आगे आगे पीछे पाओ भाई चलो हाँ aturan beda. Sepatu tuh nih dia dia rakip itu kan? Oh Jesus nih. Dia rakip itu. মাথা ঠিক আছে না মাথায় ওদিকে থাকবো না মাথা দোষ লাগবে না ধান গরু পারবো অন্য কথা কইছো ওর ভাই হবে না তার তো আমি তো সকাল করে আমার লাগছে যে করে করে কইছি এটা করতে না पीछे पाँच साफ में जाते शॉट पीछे এদিকে পিছে যা খারাও একটু পরে যাম ওই পাশে জায়গা পিছে খারা এলো বাবা একটু পরে যাম এক লগে এদিকে খারা কি সইবে না এলো বাবা और ऐसे है बोल तो ओ बॉय पानी को मत देखते ना और डाक दे और डाक दे आपने को खड़ा करते कांदे ना ये देख खड़ा है ये देख अब ये सामने ना भी भाई